ప్రియమైన దేవుని ప్రజలారా, పునరుద్ధానం గురించి మనము ఇప్పుడు తెలుసుకుందాం. అసలు పునరుద్ధానము అనగా రెండు అనుభవాలు మన జీవితంలో ప్రభు సెలవిస్తున్నాడు. ఒక పునరుద్ధానము మనము మన పాపముల యందు, మన దోషముల యందు మనము క్రీస్తు యేసును విశ్వసించి క్రీస్తు రక్తంలో కడగబడి పరిశుద్ధులుగా మనము ఎంపిక చేయబడినప్పుడు మనము మన దోషముల పట్ల, మన పాపముల పట్ల ఇక్కడే మనము క్రీస్తు కూడా సిలువ వేయబడ్డాము. మరణంలో మనము క్రీస్తు కూడా పాలివారమై ఉన్నాం. కాబట్టి మనం ఇప్పుడు రెఫరెన్స్ చూద్దాము. రోమీలకు రాసిన పత్రిక 6వ అధ్యాయము 3వ వచనంలో చూసుకున్నట్లయితే, క్రీస్తు యేసులోనికి బాప్తిసము పొందిన మనమందరము ఆయన మరణంలోనికి బాప్తిసము పొందితిమని మీరెరుగరా. చూడండి, బాప్తిసం అనగా మనము ఈ లోక విషయంలో గాని, పాపపు క్రియల విషయంలో, మన దోషం విషయంలో గాని మనము మరణించిన వారమని ప్రభు సెలవిస్తున్నాడు. అంటే క్రీస్తు యేసునందు మనము చనిపోయిన వారిమి. ఎందు విషయంలోను? భౌతికమైన శరీర విషయంలోనా? కాదండి. శరీర ఇచ్ఛలు అలాగే పాప దోషముల నుండి మనం వాటిని విసర్జించి ప్రాచీన స్వభావములో నుండి నవీన స్వభావంలోకి మనము పునరుద్ధానం చెందాము. అలాగే 4వ వచనం చూసుకున్నట్లయితే, కాబట్టి తండ్రి మహిమ వలన క్రీస్తు మృతుల నుండి ఎలాగో లేపబడినో అలాగే మనమును నూతన జీవము పొందిన వారమై నడుచుకున్నట్లు మనము బాప్తిసం వలన మరణములోను పాలు పొందుటకై ఆయనతో కూడా పాతి పెట్టబడితిమి. ఇక్కడ భౌతికమైన శరీర ఇచ్ఛల యందు మనము మారు మనస్సు అని క్రీస్తుతో మనము కూడా ఒక నూతన మారు మనస్సు పొందిన వారమై ముందు మనము మన క్రియల యందు మరణించాము. అలాగే దేవుని యొక్క మహిమ వల్ల ఆయన కుమారుని ఎలాగా ఆయన మృతుల్లో నుంచి లేపాడో మనము కూడా ఆయన యందు సత్క్రియలు చేయగల వారమై ఉన్నప్పుడు క్రీస్తు వలె మనము కూడా రెండో మరణమును మనము మరణించకుండా మృతుల్లో నుండి ఆయన బ్రతికించగలిగిన దేవుడని సెలవిస్తున్నాడు. మనము పాపము దోషముల వల్ల మరణం పొందితే, అలాగే మనము యేసు క్రీస్తు ద్వారా ఇక్కడ మనము పునరుద్ధానము చెందాము. ఇది మనకు మొదటి పునరుద్ధానము. భూమి యందే మనం భౌతికమైన శరీరాలతో ఉన్నప్పుడే మనం ఒకసారి పునరుద్ధానము చెందామని లేఖనము సెలవిస్తుంది. అలాగే రోమా 6:6లో చూసుకుంటే, ఏమనగా మనమికను పాపమునకు దాసులము కాకుండుటకు పాప శరీరము నిరర్ధకమగునట్లు మన ప్రాచీన స్వభావము ఆయనతో కూడా సిలువ వేయబడినని ఎరుగుదాము. చనిపోయిన వాడు పాప విముక్తుడై తీర్పు పొంది ఉన్నాడని మనము క్రీస్తు కూడా చనిపోయిన ఎడల మృతుల్లో నుండి లేచిన క్రీస్తు ఇకను చనిపోవడని, మరణమునకు ఇకను ఆయన మీద ప్రభుత్వము లేదనియు ఎరిగి ఆయనతో కూడా జీవించుటకు మనము క్రీస్తుతో కూడా జీవం పొంది ఉన్నామని మనము నమ్ముచున్నాము కదా. కాబట్టి ఇప్పుడు మొదటిగా మనము క్రీస్తుతో కూడా బాప్తిసం ద్వారా మన అతిక్రమములు, మన పాప దోషములన్నీ కూడా విడిచిపెట్టి లోకములో మనము చచ్చిన వారమై ముందు మరణం పొందితిమి. తర్వాత మనము నవీన స్వభావం కలిగిన వారమై క్రీస్తు కూడా పునరుద్ధానము మనం ఈ భూమి యందు రక్షణ అనే వస్త్రము ద్వారా క్రీస్తు యేసు రక్తం ద్వారా మనకు నూతన జీవము ప్రభు అయిన యేసు క్రీస్తు ప్రభుల వారు మనకి ఇచ్చినట్లు మనకు ఇక్కడ లేఖనం సెలవిస్తుంది. కాబట్టి మనం ఇక పాపము చేయుటకు మనకు అర్హత లేదు. మనకి పాపము చేయుటకు మనకు స్వతంత్రం లేదని యేసుక్రీస్తు ప్రభుల వారు సెలవిస్తున్నాడు. రోమా 6వ అధ్యాయము 2వ వచనంలో కూడా ఏమి రాసిందంటే, పాపము విషయమై చనిపోయిన మనము ఇక మీదట ఎలాగో దానిలో జీవింతుము. చూసారా, ఇక పాపం విషయంలో మనం చనిపోయినప్పుడు దానిలో మనం ఇంకా జీవించకూడదు. చాలా మంది కూడా మారు మనసు అనే అనుభవంలోకి వారు మరణించి దేవునితో కొంతకాలము ఆత్మీయతలో వారు ఎదిగి కూడా మరలా వారు లోకములో సంచరిస్తూ పాపములో పడిపోయిన భక్తులు ఎందరో ఉన్నారు. వారు విశ్వాసులైన సేవకులైన. ఎఫెసీయులకు రాసిన 2వ అధ్యాయము 1వ వచనంలో చూడండి, మీ అపరాధముల చేతను పాపముల చేతను మీరు చచ్చిన వారై ఉండగా ఆయన మిమ్మును క్రీస్తు కూడా బ్రతికించెను. ఇక్కడ మనము ఆత్మీయంగా పునరుద్ధానము మనం చెందినట్లు మొదటి పునరుద్ధానము మన అనుభవము మనకు తెలియపరుస్తుంది. అలాగే మనము రోమీలకు రాసిన పత్రికలోనే 6వ అధ్యాయము 23వ వచనం చూసుకుంటే ఇక్కడ ఏమైనా రాయబడిందంటే, పాపం వల్ల వచ్చు జీతము మరణం. చూడండి, పాపం చేయటం వల్ల వచ్చు జీతము మనకి మరణ దండన. అయితే పాపము లేని వారి పరిశుద్ధులకు కూడా, దేవుని యందు విశ్వాసం ఉన్న వారికి కూడా మరణం తప్పదండి. ఎందుకంటే భౌతికమైన శరీరంతో ఉన్న మనము ఖచ్చితంగా మన టైం వచ్చినప్పుడు మనం మరణించాల్సిందే. అయితే మనల్ని
విశ్వాసుల విషయానికి వచ్చేలేకే మనది మరణం అని మనం అనకూడదు. మనం ప్రభు యందు నిద్రించామని ఆత్మీయ మరి విశ్వాసులు చెబుతూ ఉంటారు. దేవుని యందు మనం మరి మరణించినట్లయితే అది ప్రభువునందు మరి నిద్రించినట్లు అవుతుంది. అదే పాపము యందు మరణించినట్లయితే అది ఖచ్చితంగా మరణమే అవుతుంది. కాబట్టి ఇప్పుడు పాపము యందు వీరు మరణించినా గాని పరిశుద్ధులే మన సమూహంలో ఉండి దేవుని పక్షమున మనము పరిశుద్ధపరిచిన వాళ్ళం కూడా మనం మరణం రుచి చూడాల్సింది. అయితే పాపములో ఉన్నవారు అలాగే దేవుని యందు మరి పునరుద్ధానము జీవము సంపాదించున్నాడు కూడా ఒక గడిన అందరూ కూడా పునరుద్ధానము చెందే గడి ఉంది. అది ఎక్కడ ఉందో మరి మనం రెఫరెన్స్ చూద్దాం. చూడండి, యోహాను సువార్త 5వ అధ్యాయము 28వ వచనములో, దీనికి ఆశ్చర్యపోకుడి, ఒక కాలము వచ్చుచున్నది, ఆ కాలమున సమాధిలో ఉన్న వారందరూ ఆయన శబ్దమును విని మేలు చేసిన వాడు జీవ పునరుద్ధానమును అలాగే కీడు చేసిన వాడు తీర్పు పునరుద్ధానమునకు బయటకు వచ్చేదరు. ఎక్కడ నుండి? సమాధిలో నుండి. చూడండి, ఇక్కడ భూమి యందు మరి మనము సమాధిలో నిద్రిస్తున్న వారందరూ కూడా ఉన్నప్పుడు యేసుక్రీస్తు ఒక కాలమున మరి భూమి మీదకి వచ్చే ఆ సమయములో ఆయన శబ్దము మరి వినగా సమాధుల్లోనే మరి భద్రపరిచిన వారు మరి వారందరూ కూడా ఇక్కడే భూమి యందే ఆయన వేరుపరుస్తున్నాడండి. మేలు చేసిన వాడు అంటే దేవుని యందు భయభక్తులు కలిగి విశ్వాసమైన జీవితము, పరిశుద్ధమైన జీవితము బ్రతికిన వాడు, వారందరూ కలిసి మరి జీవపు పునరుద్ధానము అనగా దేవుడు నివసించు మరి ఆ పరలోక దేవుని యొక్క నివసించు సన్నిధికి పరలోకంలో చేరతారని ఇక్కడ వారి గురించి మాట్లాడుతున్నాడు. మరి కీడు చేసిన వారి పరిస్థితి ఏమిటంటే వారు తీర్పు అనే సింహాసనము, ధవళ సింహాసనం వద్దకు వీరు పునరుద్ధానము చెంది అక్కడికి వెళ్తాడు. అంటే పాపులు పరిశుద్ధులు ఇద్దరు బ్రతుకుతారు. సమాధిలో ఉంచబడిన పార్థు శరీరములు అక్షయమైన దేహముతో మరి మహిమగల ఆత్మలతో మరి వాళ్ళు భూమి నుండి ఆకాశమునకు తీయబడ్డప్పుడు మేలు చేసిన వాడము దేవుడి నివాసంలోకి, జీవం అనే సన్నిధిలోకి ప్రవేశిస్తారు. ఆ దేవునికి అవిధేయులై వ్యతిరేకంగా ఉన్నవారు ఒక్కసారి వారు మరి ఇక్కడ సమాధిలోంచి వారు పునరుద్ధానం చెందారు కదండి, వారు బ్రతికారు కదా, వారు తీర్పు అనే ధవళ సింహాసనం వద్దకు వారు చేరతారు. కాబట్టి దీన్ని బట్టి మనం చెప్పుకోవాల్సిన విషయం ఏంటంటే, మనము భూమి నుండి మనము పునరుద్ధానము చెందటం అంటే సమాధిలో నుండి ఒక్కసారి ప్రభు యొక్క రాకడకు మనం అందరము పాపులమే పరిశుద్ధులు లేవబడతాం. ఇది మనం పరలోకంలోకి వెళ్ళటకు ఈ రాకడ మరి మనకి అర్థమిస్తుంది. కాబట్టి తర్వాత ఈ దేవునికి అవిధేయులుగా నడుచుకున్న వారు ఇంకా పాపములోనే ఉన్న వారికి మరి ప్రభు యొక్క సారథ్యంలో వారికి తీర్పు జరుగుతుంది. ఆ తీర్పు మరి ఎలా ఉంటుందో, మరి ఆయన ఎలా తీర్పిస్తాడో, మరి వాళ్ళకి ఆ తీర్పు యందు మరి నరకము లభించే వాళ్ళు కొంతమంది ఉన్నారు. తర్వాత పరలోకములోకి వారు ఆ తీర్పును బట్టి మరి కొంతమంది పరలోకమును స్వతంత్రించుకుంటారా లేదనేది అది మరి ప్రభు అయిన యేసుక్రీస్తు ప్రభువు వారికి తెలుసు. కాబట్టి పునరుద్ధానములు అనేది ఒకటి భౌతికమైన మనం పాపములో నుండి మరణించి మనం రక్షణ అనే వస్త్రముతో మనము ఎప్పుడైతే పునరుద్ధానము చెందామో, ఇక్కడ మొదటి యొక్క పునరుద్ధానం మనకు జరిగింది. రెండవది మన భౌతికమైన దేహాలను సమాధి చేయబడ్డప్పుడు దేవుడి యొక్క రాకడప్పుడు మనం ఆ యొక్క సమాధిలోంచి అక్షయమైన దేహమును, మనం మహిమగల దేహమును సత్కరించుకొని మరి మేలు చేసిన వాడు ప్రభు పక్షమున భయభక్తులు బతికిన వారికి జీవం అనే పునరుద్ధానము, ఇంకా మరణం లేని పునరుద్ధానంకు చేరతామని కూడా ప్రభు యొక్క లేఖనం సెలవిస్తుంది. ఇవి రెండు మన పునరుద్ధానాల అనుభవాలని నేను తెలియపరుస్తున్నాను.